ދެން ރާއްޖެއަކީ އަބަދުވެސް އިނގޭތޯ އިންސާނީ ހައްގުތަކާ މިކަންކަމާ ބެހޭ ކަންކަމުގަ އަޑު އުފުލުމުގަ ހަމަ އަޅުމެންގެ ގައުމު މި މިސާލެއް ގޮތުގަ ހަމަ ފާހަގަ ކުރެވޭ އެއް ގައުމު އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ ބައިނަލްއަގުވާމީ މަޝްރަހުގަ މިހާރުވެސް މި ހިނގަމުން މިދާ ބޮޑެތި ކަންތައްތަކުގަ ބަސްބުނުމުގަ ރާއްޖޭގެ މި ފޮރިން އަދި ރާއްޖޭގެ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ފަރާތުން އިސްނަންގަވައިގެން ކުރިޔަށް ގެންދަވާ މަސައްކަތްތަކުގަވެސް ބަސްބުނުމުގެ މި މަސައްކަތްތައް ހަމަ ވަރަށްވެސް އަނެއް ބާރަށް ކުރިޔަށް ގެންދޭ އެބަ އިނގޭތޯ. އެހެން މިގޮތުން އަޅުމެން މިއަދު މި އިންޓަވިއުގަ ބޮޑަށް ފާހަގަ މިކޮށްލަނީ ހިއުމަން ރައިޓްސް މި ޑޭއާ ބެހޭގޮތުން މި މުހިއްމު މައުލޫމާތުތަކެއް ހަމަ ހިއްސާ ކޮށްލުމަށްޓަކާ އަޅުގަނޑާއެކުގަ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ފަރާތުން ދެ ބޭފުޅަކު ބައިވެރިވެލައްވާ. އަޅުގަނޑުގެ މި ކަނާތް ފަރާތުން އިނގޭތޯ ކައިރި މި އިންނެވީ ފާތިމަތު މަޒިއްޔާ އިނގޭތޯ މި އެޑްވޮކަސީ އޮފިސަރ އަދި ނުހާ މުހައްމަދު ރަޝީދު އެއީ މި ޑިރެކްޓަރ ސަދަރން ރީޖަނަލް އޮފީސް. ދެ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ އަޅުމެންނަށް ފުރުސަތު ދެއްވީތީ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު. ދެން ހިއުމަން ރައިޓްސް ދެންނެވީމަ އަބަދުވެސް އަޅުމެން މި ކޮންމެސް ކަމެއްގަ ރައިޓްސްތަކާ ބެހޭގޮތުން ވާހަކަ ދެއްކި ދެއްކި މި ހުންނަނީ. އެހެން ނޫންތޯ؟ އެހެންނަމަވެސް އެކަމާ ގުޅޭ ދުވަހެއް އެބައާދެ ހާއްސަ ކުރެވިފަ އޮންނަ ހިއުމަން ރައިޓްސް ޑޭ. އެހެން ނޫންތޯ؟ ދެން މި ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި އިންސާނީ ހައްގުތަކުގެ ދުވަސް ތިބޭފުޅުން ފާހަގަ ކުރާ އިރުގަ އެ ދުވަހުގެ ތައާރަފަކާ އޭގެ މަގްސަދެއް އަޅުމެންނަށް ލިބިދާނެތޯ؟ ކޮންމެ އަހަރަކުވެސް ޑިސެމްބަރު 10 މި ފާހަގަކުރަނީ ބައިނަލްއަގުވާމީ ގޮތުން އިންސާނީ ހައްގުތަކުގެ ދުވަހުގެ ގޮތުގަ، ހިއުމަން ރައިޓްސް ޑޭގެ ގޮތުގަ. ދެން މި ދުވަހުގެ މަގްސަދަކީ އިންސާނީ ހައްގުތައް ކުރިއެރުމަށާ ފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އެކަމުގެ ޑިސްކަޝަންސްތައް ކުރިއަށް ގެންދިއުން. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެން އިންސާނީ ހައްގުތައް ކުރިއެރުމަށްޓަކާ ވަރަށް ބައިވަރު އެޑްވޮކަސީ މަސައްކަތްތަކެއް ވެސް ހަމަ ބައިނަލްއަގުވާމީ ފެންވަރުގަ އެބަ ކުރޭ. އެ ކަންތައްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އެ ކަންތައްތަކާ މެދު ވިސްނާ އެ ކަންތައްތަކާ މެދު ކުރަންޖެހޭ މަޝްވަރާކޮށް، ހޭލުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ އޮންނަ ދުވަހެއް މި ހިއުމަން ރައިޓްސް ޑޭއަކީ. ދެން މިއަހަރުގެ ޝިއާރަށް ބަލާލާއިރު، މިއަހަރުގެ ވެސް ހަމަ ޝިއާރެއްގެ ދަށުން މި ދަނީ. މިއަހަރުގެ ޝިއާރަކީ މި Human Rights, Our Everyday Essentials. ދެން މި ޝިއާރުގެ ސިގްނިފިކެންސަކީ އަސްލު ހިއުމަން ރައިޓްސް، މި އިންސާނީ ހައްގުތައް މި އޮންނަނީ އަޅުގަނޑުމެންގެ މި ދުވަހަށް ބަލާލާއިރު ކޮންމެ ކަމަކާ ވެސް ހަމަ ގުޅި ލާމެހިފަ. ހަމަ އަޅުގަނޑުމެން ހެނދުނު ތެދުވާ ގޮތަށް ގޮއްސަ ކުރާ ކޮންމެ ކަމަކާ ވެސް އިންސާނީ ހައްގުތައް މި އޮންނަނީ ގުޅި ލާމެހިފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށްޓަކާ މި ކަރާމާތްތެރިކަމާއެކު ދިރިއުޅުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ބޭނުންވާ ކަންތައްތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންވީމަ، އެ ކަންތައްތައް އަސްލު ހިއުމަން ރައިޓްސްއަކީ ކިހާ މުހިއްމު ކަމެއްކަން އެމްފަސައިޒް ކުރުމަށްޓަކާ މިއަހަރުގެ މި ޝިއާރު ކަނޑައެޅިފަ މިއޮތީ. ދެން މިސާލަކަށް ހަމަ އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ބަލާލިޔަސް، މި މައިމީހާގެ ބަނޑުގަ ކުއްޖާ ގަރުބަ ގަތީއްސުރެ ގޮސް ކަށްވަޅަށް ދާންދެން ވެސް ހަމަ ހިއުމަން ރައިޓްސް އެބަ މި މުހިއްމުވޭ. އެ ކުއްޖާ މިސާލަކަށް މައިމީހާގެ ބަނޑުގަ އޮންނައިރު އެ ކުއްޖާއަށް ލިބެންޖެހޭ މި ރަނގަޅު ކާނާ ލިބުމުގެ ހައްގު އަދި މި ބޭސްފަރުވާ، ރަނގަޅު ބޭސްފަރުވާ މަންމައަށް ލިބުމުގެ ހައްގު، އެހެން ގޮސް އެ ކުއްޖާ ބޮޑުވެގެން އަންނައިރު ތައުލީމު އުނގެނުމުގެ ހައްގު، އަދި ހަމައެހެންމެ ބޭސްފަރުވާ ލިބުމުގެ ހައްގު، އަދި މި ބޮޑުވެގެން އަންނައިރު މި ވަޒީފާއަށް ދިއުމުގެ ހައްގު ވެސް އެބައޮވޭ. ހަމައެހެންމެ މި އުމުރުން ދުވަސްވާ ދުވަހު ސޯޝަލް ސެކިއުރިޓީ ބެނެފިޓްސްތަކެއް އެބަ ލިބޭ. އެގޮތަށް ހަމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކޮންމެ ކަމަކާ ވެސް ގުޅި ލާމެހިފަ އޮތް ކަމެއްކަން ހައްގުތަކަކީ. އެއީ މިއަހަރު މި ޝިއާރުގެ އަސްލު ސިގްނިފިކެންސަކީ. ވަރަށް ތަފްސީލީ ތައާރަފެއް ތި ދެއްވީ. އިނގޭތޯ ދެން އަޅުމެންނަށް ހަމަ އެބަ ޔަގީން ކުރެވޭ ކޮންމެ އިންސާނަކަށް ވެސް ހައްގުތަކެއް ވާނެ. އެހެން އިންސާނީ ހައްގުތައް ހިމާޔަތް ކުރުމަކީ އަދި އެ ލިބެންޖެހޭ ހައްގުތަކަކީ ކޮބާކަން އެމީހަކަށް އަންގަދިނުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ގިނަ ހާލަތްތަކުގަ އަޅުމެންނަށް ގިނަ ފަހަރަށް ނޭނގޭނެ ކޮބާކަން އަޅުމެންނަށް ލިބެންޖެހޭ ހައްގުތަކަކީ. ދެއްތޯ؟ ދެން މީގަ އެކި އެކި ދާއިރާތައް އޮންނައިރު އެކި އެކި ދާއިރާތަކުން ލިބިދޭންޖެހޭ ހައްގުތައް ވެސް ތަފާތުވެގެން އެބަދޭ. ދެއްތޯ؟ އެހެންވީމަ މިކަހަލަގެ ބޮޑު ދުވަހެއް ފާހަގަ ކުރެވޭއިރު މިހާރު މާދަމަޔަކީ އިންސާނީ ހައްގުތަކާ ބެހޭ ދުވަހަށް ވީއިރުގަ ކޮންކޮން ކަންތައް، ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ އެޗްއާރްސީއެމް މި ދުވަހާ ގުޅިގެން އަނެއް ރޭވިފަ މިވަނީ؟ މިފަހަރު އަނެއް އަޅުމެން މި ރޭވިފަ މިއޮތީ މައިގަނޑު ތިން ހަރަކާތެއް. އެއީ އަނެއް މާދަމާ ގުރައިދޫ، ކާފު ގުރައިދޫގަ އަޅުގަނޑުމެން މި މިފަހަރު އިންސާނީ ހައްގުތަކުގެ ދުވަސް މި ފާހަގަކުރަނީ. ދެން މިހާރުވެސް އަޅުގަނޑުމެންގެ ހަމަ ސްޓާފުން އެބަ ކުރިއަށް ގެންދޭ އިއްޔެއާ މިއަދު ބައިވަރު ހަމަ އާއްމުންނަށް ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތަކެއް ހަމަ ކުރިއަށް ގެންދޭ. ދެން އެއާއެކު އަނެއް ލީގަލް ކްލިނިކެއް ވެސް ހަމަ މި ދެ ދުވަހު މި އިއްޔެއާ މިއަދު މި ކުރިއަށް ދާނެ. އެ ލީގަލް ކްލިނިކަށް ވެސް ހަމަ ވަކި މީހުންނަށް މި ހައްގުތައް ކަށަވަރުކޮށްދިނުމުގަ މި އުޅޭ ދަތިތަކާ ގުޅިގެން މަޝްވަރާކޮށް، އަނެއް މި ގާނޫނީ ލަފާ ދޭނެ. ދެން އެހެން މީހުންގެ ހައްގުތައް ކަށަވަރުކުރުމަށް ދާންވީ މަގުތަކާ އަދި ގައިޑް ކޮށްދޭނެ ހަމަ އަޅުމެންގެ ލީގަލް ކްލިނިކްގެ ސްޓާފުން. ދެން އޭގެ އިތުރުން އަނެއް މި ސޯޝަލް މީޑިއާ އަދި މީސް މީޑިއާގަ ހަމަ މެދުވެރިކޮށް އަޅުމެން އާއްމުން ހޭލުންތެރިކުރުމުގެ ބައިވަރު ޕްރޮގްރާމްތަކެއް މި ރޭވިފަ މި ވަނީ މަސައްކަތްތަކެއް ކުރާނެ. ދެން އަނެއް މާދަމާ މި Home for People of އަނެއް People with Special Needs، އެޗްޕީއެސްއެންއަށް ގަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެން މިވަނީ ރާވާފަ. ދެން އޭގެ ތެރޭގަ ހަމަ ކޮމިޝަންގެ މެމްބަރުންނާ ސްޓާފުންގެ ޓީމެއް މި އަދި އަނެއް Home for People with Special Needs އަށް ޒިޔާރަތް ކުރުން ވެސް އެބައޮތް. އެއީ މާދަމާ އިނގޭތޯ. ދެން އަނެއް އެ އެޗްޕީއެސްއެންގެ ރެޒިޑެންޓުންނާ ސްޓާފުންނަށް އަމާޒު ކުރެވިގެން ބައިވަރު މުނިފޫހިފިލުމުގެ މި ހަރަކާތްތަކެއް ވެސް ކުރިއަށް ގެންދާނެ. ދެން އޭގެ ތެރޭގަ ހަމަ އާޓްސް އެންޑް ކްރާފްޓްސްއާ މި ބޮޑުބެރު ހަރަކާތްތައް ވެސް އަޅުގަނޑުމެން މިވަނީ ރާވާލާފަ. ދެން މި ހަރަކާތްތައް ކުރިއަށް ދާއިރު، އެކަލަ ރެޒިޑެންޓްގަ ހުރި މި ބެލެނިވެރިންނަށް ވެސް މި އެފަރާތްތަކާ ހަމަ އެކުގަ ހަރަކާތްތަކުގަ ބައިވެރިވެވޭނެ ގޮތަށް އަޅުގަނޑުމެން މި އިންތިޒާމް މި ހަމަޖައްސަނީ. ދެން އޭގެ އިތުރުން އަނެއް ކުރިއަށް ގެންދަން ހަމަޖެހިފަ މިވަނީ އާއިލީ ހަވީރެއް ހަމަ މާދަމާ އެއީ ގުރައިދޫ ރަށުގަ ހަމަ ކުދިބޮޑު އެންމެންނަށް އަޅުގަނޑުމެން ހަމަ ޓާގެޓް ކޮށްގެން ބައިވެރިވެވޭ ގޮތަށް މި އިންތިޒާމް އަޅުގަނޑުމެން މި ހަމަޖައްސަނީ. ދެން ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ އިތުރުން ދައުލަތުގެ ހަމަ އެކި މި އިދާރާތަކުން ވެސް މި ހަވީރުގަ އެބަ ބައިވެރިވޭ. ދެން އެފަރާތްތަކުގެ ހަމަ ސްޓޯލްތައް ވެސް ބެހެއްޓިފަ ހުންނާނެ. ދެން މި ކާފް ގުރައިދޫގެ އިރުމަތީ ފަރާތު ފަސްގަނޑުގަ މި އާއިލީ ހަވީރު ކުރިއަށް ގެންދިއުމަށް މިއޮތީ. ދެން އަޅުގަނޑުމެންނަކީ މި ބައިވެރިވޭ އެބަ އައިޖީއެމްއެޗްއާ، މޯލްޑިވްސް ގާލް ގައިޑް އެސޯސިއޭޝަންއާ، ނޭޝަނަލް މެންޓަލް ހެލްތް ޑިޕާޓްމަންޓާ، އެފްޕީއޭއާ، ޗިލްޑްރެންސް އޮމްބަޑްސްޕާސަން އޮފީސްއާ، އެމްޓީސީސީއާ، އެޗްޕީއެސްއެންއާ، ދެން ކާފް ގުރައިދޫ ހެލްތް ސެންޓަރ، ކާފް ގުރައިދޫ ސްޓެލްކޯ އަދި ކާފް ގުރައިދޫ ޕޮލިސް އިން ވެސް ހަމަ ހުންނާނެ. ދެން އަނެއް އާއިލީ ހަވީރުގެ އިންނާނެ ލަކީ ޑްރޯއެއް. ދެން އަޅުގަނޑުމެން މި ހޮވަނީ 10 ފަރާތެއް އިނގޭތޯ. މި ދެން އެއްވަނަ ފަރާތަށް މި ލިބެނީ މޯލްޑިވިއަނުން އެބަ ދޭ މި ޑޮމެސްޓިކް ދެކޮޅު ޓިކެޓެއް. ދެން އޭގެ އިތުރުން ފައިސާގެ އިނާމު ވެސް. ދެން ދެވަނައަށްދާ ފަރާތަށް މި 2000 ރުފިޔާގެ ފައިސާގެ އިނާމު، ތިންވަނައަށްދާ ފަރާތަށް 1500 ރުފިޔާގެ ފައިސާގެ އިނާމު. ދެން ހަތަރުވަނައިން 10 ވަނައަށް ކޮންމެ ބޭފުޅަކަށް 500 ރުފިޔާގެ އިނާމު ލިބޭ ގޮތަށް އަޅުގަނޑުމެން މި ރޭވިފަ. އަޅުގަނޑަށް ހަމަ ނިންމާލަން އެނގުނީ އިނގޭތޯ ތިންވަނައާ ހަމައަށް. އެކަމަކު 10 ވަނައާ ހަމައަށް ވެސް އެބަ ދެއްތޯ ފުރުސަތު. އެހެންވީމަ ގިނަ ބޭފުޅުންތަކަކަށް މިކަމުގަ ހަމަ ބައިވެރިވެ މީގެ އުފާވެރިކަން ވެސް ލިބޭ ކަހަލަ ގޮތަކަށް ތިބޭފުޅުންގެ އާއިލީ ހަވީރު ވެސް ވަރަށް ގިނަ ހަރަކާތްތަކެއް އެހެން ދެއްތޯ ތިބޭފުޅުން މި އިންތިޒާމްކޮށްގެން. އާދެ، ކުޑަކުދިންނަށް ހަމަ އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް ވެސް އަޅުމެން ހަމަ ބައިވަރު ކުއިޒްތަކާ ގޭމްތައް ވެސް މިއިންނަނީ ހަމަ ހަމަޖައްސާލާ. ދެން އަނެއް އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް ހެލްތް އަނެއް ޗެކަޕް ކުރެވޭ ގޮތް ވެސް ހަމަ އާއިލީ ހަވީރު ތުރޫކޮށް ހަމަ އިންނާނެ. ދެން ހަމަ ބިދޭސީ ބޭފުޅުންނަށް ވެސް ހަމަ ހަރަކާތްތައް އަޅުގަނޑުމެން މި ރާވާފަ މިވަނީ ހަމަ ކެރިއޯކީ ވެސް ޖެއްސޭ ކަހަލަ ގޮތަށް އިންތިޒާމް ހަމަޖައްސާފަ މިވަނީ. ދެން އޭގެ އިތުރުން ހަމަ ފުޑް ސްޓޯލް ވެސް އެބަހުރި މޯލްޑިވްސް ގާލް ގައިޑްގެ ފަރާތުން ހަމަ ކެފޭ ކޯނަރެއް ވެސް ހަމަ އާއިލީ ހަވީރު ތެރޭގަ ހުޅުވާނެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ފަހުގެ ތާރީޚެއްގަ އަޅުގަނޑުމެން ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ހާއްސަ ގޮތެއްގަ މި އިންސާނީ ހައްގުތަކާ ބެހޭ ދުވަސް ފާހަގަކުރުމަށް ރޭވިފައިވާ ކަންތައްތަކަށް ބަލާއިރު މީ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަންނޭނގެ އިން ޓާމްސް އޮފް މި އެކްޓިވިޓީސްތައް ބަލައިފި ކަމުގަ ވަނީ ވިޔަސް. އެހެންތޯ މިހާރު އިއްޔެއާ މިއަދާ މިދަނީ ވަރަށް މުހިއްމު ސެޝަންތަކެއް ކުރިއަށް އެބަދޭ. މީގެ ތެރޭ އަޅުގަނޑު ހަމަ ބޭނުންވޭ އިނގޭތޯ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ވެސް ހަމަ ހިއްސާކޮށްލަން މި އެވެއާނެސް ސެޝަން އޮން އެންޓި ޓޯޗަ އެކްޓާ ބެހޭ ގޮތުން އެވެއާނެސް ސެޝަނެއް ކުރިއަށް އެބަދޭ. މިކަމުގަ ޕޮލިސް، އެޗްޕީއެސްއެން ސްޓާފް އަދި ހެލްތް ޕްރޮފެޝަނަލްސުން ބައިވެރިވެވަޑައިގަންނަވާ. ޗައިލްޑް ރައިޓްސް އެންޑް ޖެންޑަ އީކުއަލިޓީގެ ސެޝަނެއް ކުރިއަށް ދާއިރުގަ ޕަބްލިކް އަދި ޕޭރެންޓްސުން، ޓީޗާސުން، އެމްޕްލޯއީސުން ހިމަނައިގެން ކުރިއަށް މިދަނީ. މިއަދުގެ ސެޝަންތަކުގެ ތެރޭގަ ހިއުމަން ރައިޓްސް ބޭސްޑް އެޕްރޯޗް ފޯ ސްޓޭޓް އެންޑް ޕްރައިވެޓް ސެކްޓަރ އެމްޕްލޯއީސް އަދި މީގެ އިތުރުން ޕްރިވެންޝަން އޮފް ސެކްޝުއަލް ހެރޭސްމަންޓް، ސްޕެޝަލީ އައި ތިންކް އިން ވޯކްޕްލޭސް މެނޭޖްމަންޓް ތެރޭ ކަންނޭނގެ. އެހެންވީމަ މި ފުދޭވަރަކަށް މުހިއްމު ސެޝަންތަކަކާ އެކީގަ ތިބޭފުޅުން ކުރިއަށް މި ގެންދަނީ. ދެން ތި ފާހަގަކުރެއްވި ގިނަ ކަންތައްތަކަކީ ހަމަ ޔަގީނުންވެސް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެކުގަ މެނުވީ ކުރުން އެހާ ފަސޭހަ ކަންކަމަށް ނުވެދާނެ އިނގޭތޯ. ދެން އެޗްއާރްސީއެމްގެ ހަމަ ޓީމްގެ މެމްބަރުންނަކީ ބިޒީކޮށް އުޅުއްވާ ބޭފުޅުންނަށް ވީ ހިނދުގަ އެހެން ބޭފުޅުންގެ އެހީތެރިކަން ލިބިގެން ކަންނޭނގެ މިވަރުގެ ބޮޑު ކަމެއް ކުރެވޭނެ. ދެއްތޯ ކޮންކޮން ފަރާތެއްގެ އެހީތެރިކަމާ އެކުގަތޯ ތިބޭފުޅުންގެ މި ފަހަރުގެ މި ހަރަކާތްތައް މި އިންތިޒާމް ކުރެވިފަވަނީ؟ އަނެއް މޯލްޑިވިއަން، އެމްޓީސީސީ، އެޗްޑީސީ، އެމްޑަބްލިއުއެސްސީ، އެސްޓީއޯ އަދި އުރީދޫގެ ފަރާތުން ހަމަ ބައިވަރު އެހީތަކެއް އަޅުގަނޑުމެންނަށް މި އަނެއް މި ހިއުމަން ރައިޓްސް ޑޭ ފާހަގަކުރުމަށް އެބަ ލިބޭ. ދެން އެގޮތުން އެޗްޑީސީން ހަމަ ސްޓޭޖާ ޓެންޓް ހަމަޖައްސާ ދިނުމާ، ދެން އެމްޓީސީސީން ފައިސާގެ އެހީތެރިކަން އަދި ފެރީގެ ހިދުމަތް، ދެން މޯލްޑިވިއަން އިން ޑޮމެސްޓިކް ދެކޮޅު ޓިކެޓާ، ދެން އެމްޑަބްލިއުއެސްސީން އަނެއް މުޅިދޫ ފެނުގެ މި އިންތިޒާމް ހަމަޖައްސާފަ ވަނީ. ދެން އެސްޓީއޯއިން ވެސް ފައިސާގެ އެހީތެރިކަން ފޯރުކޮށްދީފަ، ދެން އުރީދޫއިން ހަމަ ޓެންޓް އަނެއް މިކޮޅަށް ފެއާއިން. އެހެން ހަމަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެކީގަ އެހެންނޫންތޯ ތިވަރު ބޮޑު ހަރަކާތެއް ރޭވިގެން ތިދަނީ. ދެން އަޅުގަނޑު ހަމަ އަނެއް މި ނިންމާލުމުގެ ކުރިއަށް ވަރަށް މުހިއްމު ސުވާލެއް އެހެންތޯ ޖުމްލަކޮށް ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މައިގަނޑު މެންޑޭޓަކީ ކޮބާކަން ދެއްތޯ ތިބޭފުޅުންގެ މި ކުރާ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ކުރާ މަސައްކަތްތަކުގެ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ކުރުކޮށް ދަންނަވާލަދެއްވަފާނަންތޯ ކޮބާކަން ހިއުމަން ރައިޓްސް ކޮމިޝަން ކުރާ މަސައްކަތަކީ؟ ހިއުމަން ރައިޓްސް ކޮމިޝަން މި ސިސްޓަމް އިންނަ ގޮތުން ހިއުމަން ރައިޓްސް ކޮމިޝަނަކީ ވޮޗްޑޯގެއްގެ ރޯލް މި އިންނަނީ މައިގަނޑު ގޮތެއްގަ. އެއީ މި ދައުލަތުގެ މުއައްސަސާތަކުން ފޯރުކޮށްދޭންޖެހޭ ހައްގުތަކެއް އެބަ ހުރޭ، އެކި އެކި ގާނޫނީ ޒިންމާތަކެއް އެބަ ހުރޭ. އެހެންމަ ދައުލަތުގެ މި މުއައްސަސާއަކުން ފޯރުކޮށްދޭންޖެހޭ ހައްގެއް އުނިވެގެންދާ ނަމަ ނުވަތަ ހަނިވެގެންދާ ނަމަ، އެ މައްސަލަ ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް ހުށަހެޅޭނެ. އެއީ އޭގެ އިތުރުން ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ފަރާތްތަކަށް ދައުލަތުގެ މުވައްޒަފެއްގެ ފަރާތުން އަނިޔާއެއް ލިބޭނަމަ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން އެ މައްސަލަ ވެސް ބަލާނެ. އަދި ހަމައެހެންމެ ޖިނާއީ ދައުވާ ކުރަން ޖެހިއްޖެ ހާލަތެއްގަ ޖިނާއީ ދައުވާ ވެސް ކުރާނެ. ދެން ތަހުގީގުގެ އިތުރުން އަޅުގަނޑުމެން އިންސާނީ ހައްގުތައް ކުރިއެރުމަށްޓަކާ އެޑްވޮކަސީ މަސައްކަތްތަކެއް އެބަ ކުރަން. އަދި ހަމަ އެހެންމެ މި ހައްސާސް މައްސަލަތައް ހުންނައިރު، އެ މައްސަލަތައް މި ދިރާސާކޮށް މޮނިޓަ ކުރުމުގެ ކަންތައްތައް ވެސް އެބަ ކުރިއަށްދޭ. މިސާލަކަށް މި ވޯޓުލުން މި ވަރަށް ގިނަ ބައެއްގެ ހައްގުތަކާ ގުޅުން ހުރި ކަމަކަށް ވާތީ ވޯޓުލުން ފަދަ ބޮޑެތި ކަންކަން ގައުމުގަ ހިނގާއިރު، އެ ކަންކަން ގާތުން ބަލާ މޮނިޓަ ކުރަމުން ދާނެ. ދެން ހަމަ އެހެންމެ މި ނެޝަނަލް ޕްރިވެންޓިވް މެކޭނިޒަމް ވެސް މި އިންނަނީ ހިއުމަން ރައިޓްސް ކޮމިޝަން ތެރޭގަ. އެއީ ދައުލަތުގެ ބެލުންދަށުގަ މީހުން ބަހައްޓާ ތަންތަނަށް ޒިޔާރަތްކޮށް، އެތަންތަނުން އިސްލާހު ކުރަންޖެހޭ ކަންތައްތަކާ ގުޅުންހުރި ހުށަހެޅުންތައް ހުށަހަޅާނެ. ދެން ހަމަ އެހެންމެ ޑަބްލިއުބީޕީޔޫ އެއީ ވިސްލްބްލޯ ޕްރޮޓެކްޝަން ޔުނިޓް، އެއްވެސް ނޭދެވޭ ނުވަތަ މި ކޮރަޕްޝަންގެ އަމަލެއް ހިނގާނަމަ، ކާކުކަން ނޭނގޭ ގޮތަށް ވިސްލްބްލޯ ޕްރޮޓެކްޝަން ޔުނިޓް މެދުވެރިކޮށް މައްސަލަ ހުށަހެޅޭނެ. ދެން އަޅުގަނޑުމެންގެ ސަދަން ރީޖަނަލް އޮފީހެއް އެބަ ހުރި، އެއީ ގާފް އަލިފް، ގާފް ދާލް، ފޯމުލައް އަދި އައްޑޫ ސިޓީ ހިމެނޭހެން ސަދަން ރީޖަންގަ ހިނގާ މައްސަލަތައް ސަދަން ރީޖަން އޮފީހަށް ވެސް ހުށަހެޅޭނެ. އެއީ މައިގަނޑު ގޮތުގަ އަޅުގަނޑުމެންގެ މި މެންޑޭޓަކީ. އާދެ، އެހެން ވަރަށް ވެސް އަނެއް މުހިއްމު މެންޑޭޓެއް ނޫންތޯ ކަންކަން ހަމަހަމަ ގޮތުގަ ދެއްތޯ މި އަމާން އޮމާން ކަމުގަ ބޭއްވުމަށްޓަކާ ތިބޭފުޅުންގެ ދައުރު ވަރަށް ބޮޑު، އެހެން ނޫންތޯ؟ އަޅުމެން ހަމަ މި ގަބޫލު ކުރަން އިނގޭތޯ ތިބޭފުޅުން ކުރާ މަސައްކަތްތައް ހަމަ އަޅުމެން ގަބޫލު ކުރާ ކަމަށް ޝުކުރު ވެސް އަދާކުރަން. ނިންމާލުމުގެ ކުރިން ހަމަ ކޮންމެ ބޭފުޅަކަށް ވަރަށް ކުރުކޮށް އެއްޗެއް ދަންނަވާލަން ފުރުސަތު ދެއްވާނެ. އެހެންވީމަ އަނެއް ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވަނީ ކޮން ކަމެއްތޯ؟ ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ މާދަމާ ވީހާވެސް ގިނަ ފަރާތްތަކަކުން އަޅުގަނޑުމެންގެ މި އެކްޓިވިޓީސްގަ ބައިވެރިވުން، އޭރަށް އަޅުގަނޑުމެންގެ މި އެކްޓިވިޓީސް އެންމެ ރަނގަޅު ގޮތުގަ ކުރިއަށް ގެންދެވޭނީ. ދެން ހަމަ އެހެންމެ ކުރިން ވެސް މި އަނެއް މަޒިޔާ ވެސް ފާހަގަކުރެއްވި ފަދައިން ވަރަށް ގިނަ އެސްއޯއީސް ދައުލަތުގެ އިދާރާތަކާ އެ ފަރާތްތަކުގެ އެހީއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މިކަން މި ކުރެވެނީ. އެހެންމަ ހަމަ ޝުކުރު ދަންނަވާލަން އެ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑުމެން މި އިންވައިޓް ކުރާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރުމަށް އަދި ހަމަ އެހެންމެ މި އިންސާނީ ހައްގުތައް ކުރިއެރުވުމުގަ އެ ދެއްވާ އެއްބާރުލުމަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަނެއް އަޅުގަނޑު ހަމަ ބޭނުން އަނެއް އަޅުގަނޑުމެން މި އެހީވެދެއްވި ހުރިހާ ބޭފުޅުންނަށް ހަމަ މި ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން ހާއްސަކޮށް ހަމަ ކާފް ގުރައިދޫ ކައުންސިލަށް ވެސް އެތަ ދެން އެޗްޕީއެސްއެންގެ މުވައްޒަފުންނާ ބޭފުޅުންނާ ވެސް ވަރަށް ބައިވަރު ހަމަ އެހީތެރިކަމާ އެކީ އަޅުގަނޑުމެން އަސްލު މި އެކްޓިވިޓީތައް މި ކުރިއަށް ދާނީ ވެސް، މި މާދަމާ ކުރިއަށް ދާނީ ވެސް. އެހެންވީމަ އެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުން ހަމަ ވަޑައިގެން އަޅުގަނޑުމެން ތި ހިއްސާކޮށްލި މައުޟޫޢު. އުއްމީދު ކުރަން ތިބޭފުޅުންގެ ތި ހަރަކާތްތަކަށް ވީހާވެސް ގިނަ ފަރާތްތަކެއްގެ އެއްބާރުލުން ލިބިގެން ދިޔުން އިނގޭތޯ އަދި ބައިވެރިވުން މި ހަރަކާތްތަކުގަ. ރަނގަޅު ހަދިޔާތަކަކާ އެކީގަ އެހެން ނޫންތޯ މިހިރީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ފަރާތްތަކުން ހަމަ މިކަމުގަ ބައިވެރިވާން ޝައުގުވެރިވާނެ ކަންނޭނގެ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް.